วันนี้วันอาทิตย์นะครับ ทำบุญที่วัดป่าแดงนะครับ การสั่งสมบุญ ก็มีแต่ความสุขความเจริญนะครับ ความเชื่อตามหลักพุทธศาสนา อย่าได้หวังสุขย้อนบุญเขามาเพิ่ง สุขก็สุขเพิ่นพุ้น บ่มากุ้มฮอดเฮาพุ้น ท่านเฮ็ดบุญนะครับพี่น้อง เฮ็ดบุญที่วัดป่าแดง ศาสนา คนประกาศตัวบ่นับถือศาสนานี่หลายขึ้นกว่าเก่าทุกมื้อทุกมื้อ หรือเป็นคนเบิดบุญ เอานั่งอยู่นี่ ถามเจ้าของกัน หมู่เจ้าเป็นคนมีบุญหรือเป็นคนเบิดบุญ ตอบเจ้าของได้บ่ มันต่างกันแนวใด คนมีบุญกับคนเบิดบุญ คนมีบุญนี่คือคนที่หน้าตายิ้มแย้มแจ่มใส จิตใจสดชื่น รื่นเริง บันเทิงเบิกบาน ด้วยผลของการทำทาน รักษาศีล เจริญภาวนา มีสติปัญญา มีความสามารถฉลาดรอบรู้ ที่จะใช้ชีวิตอยู่ให้มันมีความทุกข์หน่อยๆ มีความสุขหลายๆ นี่เขาเรียกว่าคนมีบุญ บาดนี้คนเบิดบุญแม่นไผบัด คนเบิดบุญบ่แม่นคนตายเด้อ บางคนก็เข้าใจบอกว่า แม่ศรีเบิดบุญแล้ว เพิ่นว่า บ่แม่นศรีนั่งอยู่นี่เด้อ ศรีซุมบ่มา แม่ศรีเบิดบุญแล้ว เพิ่นว่า จุดประทัดแตกตุ้มๆ ประกาศไปงานศพ คนตายมันบ่แม่นคนเบิดบุญเด้อแม่ ตายแล้วนั่นบุญมันบ่ได้เบิดเด้อ บาปมันบ่ได้เบิดเด้อ มันยังสิติดข้ามภพข้ามชาติไป คนเบิดบุญนี่คือไผ คนหน้าบูดนี่คนเบิดบุญ บ่แม่นคนตายเด้อ ถ้าผู้ใดตื่นเช้าค่ำมา หน้าบ่ล้าง ฟันบ่แปรง นั่งเอ็ดทรงโลงเซ็งเลง ขนกะงอนสั้นทรงโลบอยู่ นั่นล่ะอาการของคนเบิดบุญ กลับเมือนี่ซอมเบิ่งผัวเจ้าของเด้อ มันมีบุญหรือมันใกล้สิเบิดบุญแล้ว ถ้าอารมณ์บูดตอนเช้า อารมณ์เน่าตอนเพล อารมณ์เหม็นตอนค่ำ ชอบช้ำตอนกลางคืน ตื่นขึ้นมายิ้มแห้งๆ นี่เขาเอิ้นว่าคนเบิดบุญ หมู่เจ้าฮู้บ่ล่ะว่า มื้อใดที่คนไทยเบิดบุญหลายที่สุด มื้อวันที่ 1 กับวันที่ 16 มื้อนี้ละมื้อคนสิเบิดบุญ บ่เชื่อเจ้าไปซอมเด้อ เบิดบุญ อันให้มันเบิดกะโยมเด้อ อย่าให้มันลามเข้ามาฮอดป่าปริวาส ยินบ่ กระดาษแผ่นน้อยๆ อันตรายซุมื้อ มันยังซื้อออนไลน์ก็ได้เด้ มื้อที่คนเบิดบุญหลายที่สุดคือมื้อวันที่ 1 กับวันที่ 16 อาการมันสิออกแล้วเด้อ เป็นไง มันติดเชื้อไวรัสอีโบลา